อนอบน้อมในองค์พระสัมมาสัมพุทธเจ้า ขอนอบน้อมพระสัทธรรมคำสอน ขอถวายความเคารพ พระเดชพระคุณพระอาจารย์พระภาวนาธรรมาภิรัตน์ เจ้าคณะอำเภอเมืองเชียงใหม่ เจ้าวัดบ้านลำเปิง ขอถวายความเคารพพระครูปลัดนพพันธ์ ฐิตธัมโม ประธานสงฆ์ ขอถวายความเคารพพระเถรานุเถระ พระมัชฌิมพนวกะ เจริญสุขสวัสดีมายังคณะแม่ชี โยคีผู้ปฏิบัติธรรม อุบาสกอุบาสิกา ในวันนี้นะครับ อาตมาภาพจะได้มาแสดงพระธรรมเทศนา เนื่องในโอกาสวันลอยกระทง หรือวันยี่เป็ง ที่เราได้ปฏิบัติสืบทอดกันมานะครับ ในวันนี้จะเป็นการแสดงพระธรรมเทศนาในมหาเวสสันดร ในกัณฑ์แรก ในกัณฑ์มาลัยเก๊านะครับ ขอท่านได้สดับรับฟังเพื่อเป็นบุญเป็นกุศลสืบต่อไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สุรามาหินิยัง พุทธะเสฏฐัง นะมัสสิตวา พุทธัญจะ ธัมมัญจะ สังฆัญจะ นะมิตวาติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า ตังศรัทธาเก๊าเป๋นประธาน อันมีใจ๋บานจื่นสู้ มานั่งสู่หน้านำ จุ่งจักจ๋ำถ้วนถี่ ดังจักจาวขีจาไข ยังห้องปฐมมาลัยกัณฑ์เก๊า ดังอาจ๋ารย์เจ้าได้กิตตนาว่ากีฬา ดังจักมาฮู้นี้ไส้ปาง เมื่อพระตี้ไว้สัพพัญญู ต๋นเป๋นครูแก่โลก หื้อป๊นโศกภัยมาร เข้าสู่นิพพานเวียงแก้ว เมินล่วงแล้วหลายวาสา ยังมีมหาเถรเจ้าต๋นนึ่งเล่า จื้อว่าเจ้าเตปมาลัย ต๋นทรงศีลใสสะอาด ฮู้จบฉลาดอภิญญา อุปมาเปียบได้กับต๋นเจ้าไทยโมคคัลลา ต๋นเจ้าก็อยู่สำราญ ยังจอดในอารามยอดเรืองไล จื้อกัมโปจนาคาม ในเตดต้องโขดเขตห้องลังกาตวีปก็มีแลนาน ส่วนมหาเถรเจ้าต๋นนั้นโสดเตียมย่อมโผกกุณา ยังสัตตาจุมปูก็ไปสู่อบาย หันคนหลวงหลายตุ๊กข์ยากด้วยกรรมวิบากนานา จึงนำมาบอกกล่าวหื้อฮู้ข่าวเถิงหู ยังเจ้าจุมปูปี้น้องได้แจ้งส่องหันใส หื้อมีใจ๋กึ๊ดรอดอุทิศตอดแตนตาน แผ่บุญตานไปเตียมตุ้ม หื้อเขาได้ป๊นห้องลุ่มอบาย ปันได้ผันผายกาฝาก หื้อออกจากตางเข็ญ อยู่สุขเย็นจื้นจ้อยในผาสาทซอยเมืองสวรรค์ก็มีแลนา เอกาทิวาสัง ยังมีในวันนึ่งเล่ายามรุ่งเจ๊าเรืองไล เจ้าศีลใสวิเศษก็ออกจากเขตห้องต๋น จะเดินหนบิณฑบาตบ่หื้อขาดประเวณี ในกาละนั้นยังมีจายต๋นนึ่งโสดตุ๊กข์ไร้โหดอนาถา มันฮักษาอยู่เฝ้าเลี้ยงแม่เฒ่ามาต๋า ยังมีในวันนึ่งมันก็เตียวแอ่วสอดพดไปลอดสะโบกคอรณี หันดอกนิรุบลบานมีแปดดอกพดออกในวังใส มันมีใจ๋ผ่องแผ้วจึงเด็ดมาแล้วคืนสู่ยังตี้อยู่เรือนต๋น จึงเตียวหนไต่เต้ามาหันใส่เจ้าเตปมาลัย มีศรัทธาใจ๋จมจื้น จึงยกยอยื่นเหนือหัว เอาดอกบัวแปดดอกถวายแก่ต๋นเจ้าเตปะมาลัย อธิษฐานใจ๋ตั้งมั่นว่า ด้วยเตจะตานแห่งข้า ขออย่าได้จ๋ำจ๊าสูญหาย ขอเป๋นบุญพายเตียมต้ำ หื้อป๊นล้ำอนาถา กั๋นข้าเกิดมาปายหน้า ขอหื้อข้าได้เป๋นดี ความตุ๊กข์ขียากไร้จุ่งอย่าได้เล็งหัน ขอจุ่งปั๋นไปรอดอมตะยอดมหาเนรปานแต่เต๊อะ ว่าอั้น ยามนั้นมหาเทพมาลัยต๋นทรงศีลใสบุญกว้าง จึงกล่าวอ้างอนุโมทนาว่า เอวังโหนตุ ดูราอุบาสกเหียหนุ่มเนา แม่นว่ากรรมคะนึงแห่งเจ้ามีสันใด จุ่งสมใจ๋ใฝ่อ้าง อย่ารีบม้างกาไก๋แต่เต๊อะ มหาเทพมาลัยเถรเจ้าจึงคะนึงเล่าบ่แล้วว่า จักเอาดอกแก้วดวงดีกั๋น ถ้ามีบ่ผ่อนจักเอาไปไว้ต๋นม่อนแดนไก๋ จักเอาไปไหว้พระพุทธเจ้า หรือจักเอาไปไหว้พระเกศแก้วจุฬามณี หื้อนาบุญมีมากเต้าแก่จัดเจ้าศรัทธาหลวงหลาย กั๋นพิจารณาเมี้ยนจ้อยพระต๋นยอดเตปมาลัย จึงมีใจ๋จึงสู้ จึงเข้าสู่จตุตถฌาน มีอภิญญาบานเป๋นบาทแล้ว สยองขึ้นสู่อวกาศเร็วไวเจ้นกั๋น ใจ๋ก็ไปรอดเถิงข่วงยอดจุฬามณี แล้วยออัญชุลีแผ่กว้าง ยกมือตางเหนือหัว เอาดอกบัวงามสะอาด บูชามหาธาตุจุฬามณี ก็มีวันนั้นแล ตะตา ในกาละยามนั้นเล่า ต๋นผ่านเผ่าอินตา จึงมีกำจ๋าถามข่าวว่า ข้าแต่เจ้าสโลม ศีลอุดมหลายแล เจ้ามาแต่แดนใด จักไปไหนเตียวส่อง จึงมารอดห้องสวรรค์ ยามนั้นต๋นโสภณมหาเถรเจ้าจึงตอบเล่ากำไปว่า เฮามาไก๋ต่างนาจากโลกลาเมืองคน จักเดินหนมาน้อมไหว้ยังพระธาตุไทยจุฬามณี ดูรา มหาราชสมภารอาจนำนา อันว่าเตวดาหลากหลาย เตวบุตรมากเหลือหลาย ได้ขนขวายบุญไว้แต่โลกไตรจุมปู บุญนั้นจุ่งส่งยู้หื้อได้มาเกิดอยู่บนสวรรค์ เขาจวนกั๋นเป๋นหมู่เข้าสู่สนาม แห่งเจดีย์งามบ่เศร้า นบน้อมเกล้าบูชาเป๋นนิรันดร์มาใจ๋ใจ๋ บ่เว้นได้หนีไก๋ บ่สันใดและบ่ก้าย บ่ฮู้หน่ายตางบุญนั้นจา ยามนั้นขุนอินตาต๋นองอาจจึงตรัสว่า เจียรจาว่ากำอุปมาเปรียบไว้ว่า คนโลกไตรโลกี เขาเปียกมีแต่น้อยตั๋ว ซุ่มป่อยตุ้มวางใจ๋จ้าง ขี้คร้านใจ๋ยะย่าง กระตำก๋านบ่เนินนาน แต่เล่าบ่มีข้าวจักกิ๋น คนเตียวดินโลกไตร มีข้าวใส่ถุงเหีย เอาเลี้ยงเมียและลูกเต้า บ่มากเต้าถมนา กั๋นอดสามัยใจ๋ใจ๋ หาข้าวใหม่มารอบเยียะ หื้อจอบติดต่อข้าวเปียกก๋องก่อก็มีมา จึงบ่เคียนก๋ากั๋นยาก จึงบ่ลำบากไปนา กำอุปมามีไว้ คือหากได้หมู่เตวดา คณะนาหลากหลาย เตวบุตรมากหนานำ เหตุเขาได้กระตำบุญไว้แต่โลกไตรเมืองคน บุญบันดลจ่องก็หื้อได้มาเกิดเมืองสวรรค์ จึงเอากั๋นมวลหมู่เข้ามาสู่สนามแห่งเจดีย์มหาธาตุเจ้า เปื้อจักก้มเกล้าบูจา เหตุพระนาใค่ได้ยังบุญใหญ่ถมก๋องมารอบก๋องบุญเก่าหื้อมากเต้าหลวงหลาย ได้สมหมายใฝ่ห้อยก็กาดก้อยเร็วปันนา หื้อนาบุญตันส่งอยู่จักได้อยู่เมินไป แม่นมีใจ๋จมจื้นสนุกตื่นเจยจมอยู่ภิรมย์บ่ขาดในผาสาทแห่งไพรมาร เพราะปากั๋นมาไหว้พระธาตุใหญ่ดวงดีนา บุญมีแต่ก่อนเตียมย่อมผ่อนเบาบาง ก๋านบุญเสี้ยงขาดบ่กาดก๋องลงไป จากสวรรค์บ่จ้างย่อมได้กว่าลงไป ขอเจ้าสินใสบุญใหญ่จงฮู้ใคว่ต๋ามมีกับขุนนรินทร์กล่าวแล้ว พระต๋นแก้วเตปมาลัย จึงมีกำไปแถมเล่าว่า ต๋นพระเจ้าอาริยะเมตไตร ต๋นอยู่ในปราสาทจั๊นฟ้าอาจดุสิตา ยังจักลงมาขาบไหว้พระธาตุใหญ่จุฬามณีในวันดังอั้นจะลือ ยามนั้นขุนบุญลือเจ้าฟ้าจึงตอบว่า กำว่าหนอขุนทำบุญกว้าง ต๋นอยู่สร้างดุสิตา เตียมมาย่อมพร่ำ เตียมมาพร้อมพร่ำในวัน 15 ค่ำดีหลี อันว่าดิถีวันนี้ไส้ก็หากไขว่ 15 ค่ำเติงตาน หนอจอมทำบุญใหญ่เตียมมาไหว้ปู๋จาเป๋นปกติมาล่วงแล้ว บ่กอดแคล้วเสียหายว่าอั้น ในเมื่อมหาเตปมาลัยเจ้าต๋นเล่าเจียงจากับขุนอินตาธิราชยังไปขาดวจี ยามนั้นยังมีเตวบุตรต๋นนึ่งเล่า มีนางเน่าเตียวกัญญานับสังขาบ่น้อย ได้ 100 เป๋นบริวารนาบานเจยจู ก็มาสู่สนามแห่งเจดีย์งามพระธาตุเปื้ออภิวาทปู๋จา ยามนั้นมหาเถรเจ้าคะนึงเล่าในใจ๋ว่า จาใค่ถามข่าวกับต๋นเต้าอินตาว่า เตวบุตรต๋นมาก่อนหน้า แห่งนางฟ้าเจ้าสวรรค์ หรือแม่นหนอพระจอมทำบุญกว้าง มีจื้ออ้างว่าอาริยะเมตไตร ยามนั้นขุนอินตาจึงตอบถ้อยว่า บ่แม่นยอดสร้อยจอมธรรม หากเป๋นเตวบุตรสามัญแต๊ไส้ จักมาไหว้ปู๋จายังมหาธาตุต๋ามโอกาสเติงตาน กับขุนสวรรค์กล่าวแล้ว พระต๋นแก้วเตปมาลัยจึงจะถามไปว่า จาติเก่าปางหลัง เพราะนาบุญสังอันไส้ อันเตวบุตรได้กระตำมา จุ่งใค่จะบอกข่าวหื้อฮู้ข่าวเร็วปาน ขุนสวรรค์ต๋นองอาจจึงตานว่า เจียงจาว่าแต่ก่อนเดินมาปางก่อน เมื่ออยู่บ่อนเมืองคน เตวบุตรต๋นนั้นไส้ ตุ๊กข์ยากไร้เขียนขี่กุณนา ได้พ่ายแผได้ตอนเฒ่าแก่ตั๋วกา อันบินมาจิ่มไก่บุญนั้นใส่ตวยตัน จึงมาเกิดสวรรค์จั๊นฟ้าโขกแหล่งลาตาวติงสา มีนางกัญญาบ่น้อยได้ 100 เป๋นบริวาร กำโบราณว่าไว้ว่าคนโลกใต้ญิงจาย มีใจ๋ผายเผยแผ่หื้อตานแก่สัตว์เดรัจฉาน ผละตานอันนั้นไส้นับอ่านได้ 101 ดีหลี กำเป๋นดังนี้แต๊เล่า กำกี่เก่าโบราณ จายคนผายหิวหอด เอาข้าวตอกตานกา ผละบุญอันนั้นจ่องห้อยหื้อมีนางฟ้า 100 เป๋นบริวาร ในกาละเมื่อเตวบุตรต๋นนั้นมารอดแล้วในข่วงแก้วจุฬามณี ก็อัญจุลีน้อมไหว้ คบควรไขว่สามหน เอาต๋นคดออกไปสู่นอกสนาม ยามนั้นยังมีเตวบุตรแถมต๋นองอาจ มีนางนาฏหนาวสวรรค์นับเป๋นปัน แวดล้อมแห่แหนอ้อมเป๋นบริวาร มาสู่สนามพระธาตุ เปื้ออภิวาทปู๋จา ยามนั้นเตปะมาลัยเถรเจ้า จึงถามเล่ากำไปว่า เตวบุตรใส่ใจ๋จามาก่อนนา เตียวกัญญาลักขณะบ่เศร้าแม่นหน่อเจ้าจะลือ ยามนั้นขุนอินตาจึงตอบถ้อยว่า บ่แม่นยอดซ้อยคุณธรรม หากเป๋นเตวบุตรสามัญแต๊เล่า จักมาไหว้พระธาตุเจ้าเจียงจี้ ต๋ามประเวณีแต่ก่อน บ่หื้อผ่อนสูญหาย กับขุนอินตากล่าวแล้ว พระต๋นแก้วเตปะมาลัยจึงถามไปบ่จ๋าว่า จาติเก่าปางหลัง มีนาบุญสังนั้นไส้ อันเตวบุตรได้กระทำมา ขุนอินตาจึงตอบถ้อยหื้อแจ้งส่องต๋ามมี ว่าแต่เดิมทีเมื่อก่อนเมื่อเกิดอยู่บ่อนเมืองคน ตุ๊กข์ทาลนกั๋นยากใจ๋นั้น หากกุณาได้แผงภัตตาเข้าห่อปั๋น ยื่นต่อสหาย อันอยู่เลี้ยงงัวควายกิ๋มจ้าง อันด้วยกุศลตานเต้าอั้น จึงมาเกิดอยู่บนจั๊นสวรรค์ มีนางกัญญาหนุ่มน้อยงามจื้นจ้อยสาวสวรรค์ นับเป๋นปันแวดล้อมแห่แหนอ้อมเป๋นบริวาร กำโบราณว่าไว้ว่า คนโลกใต้ญิงจาย มีใจ๋หมายจมจื้นยกยื่นยอตาน ยังอาหารและแผ่นผ้าแก่คนต่ำจ๊าบนดิน อันหาศีลบ่ได้ บุญนั้นบ่ไร้หายสูญ เป๋นผลาบุญแผ่กว้าง อานิสงส์สร้างได้ปันต๋ามดังหันเป๋นแก่นนี้แลนา ยามนั้นเตวบุตรต๋นนั้นก็มารอดแล้วสู่ข่วงแก้วจุฬามณี แล้วอัญจุลีน้อมไหว้ครบควรไขว่สามหน แล้วขดต๋นออกไปสู่นอกก็มีวันนั้นแล ถัดนั้นมาแถมเล่ายังมีเตวบุตรแถมต๋นองอาจ มีนางนาฏสาวสนมควรอภิรมย์จมจื้นได้ 10,000 เป๋นบริวาร เอากั๋นมาสู่พระธาตุแล้ว เจ้าต้นสักกวาดจึงถามต่าวไท้อินตาว่า เตวบุตรต๋นมาก่อนหน้าแห่งนางฟ้าสาวสลี หันรังสีมีบ่เศร้าจักแม่นหน่อเจ้าพระจะลือ ขุนบุญลืออินตาจึงกล่าวต่อไปว่า บ่แม่นหน่อพระสะปน หากเป๋นเตวบุตรต๋นนึ่งไส้ จักมาไหว้ปู๋จายังมหาธาตุเจ้า ส่วนพระเจ้าเตปะมาลัยจึงจ๋าขำไปถามข่าวว่า จาติเก่าปางหลังย้อนนาบุญสังนั้นไส้ อันเตวบุตรได้กระตำมา ขุนอินตาจึงตอบถ้อยหื้อแจ้งส่องหันใส ว่าเมื่ออยู่ก่อนเป๋นคนเข็ญใจ๋ยากไร้ เกิดห้องใต้จุมปู มีใจ๋มุตุหลายแหล่ ได้ตานข้าวแก่สามเณร กั๋นดับเข็ญเสี้ยงจาติ บุญนั้นบ่ขาดตวยตัน จึงมาเกิดสวรรค์ฟากฟ้าโขกแหล่งลาตาวติงสา มีนางกัญญาหลากหลาย 10,000 เป๋นบริวาร กำโบราณว่าไว้ว่า คนโลกใต้ญิงจาย มีศรัทธาผายแผ่ ได้ตานแก่ปุถุชน ผู้มีต๋นบ่เศร้าฮักษาศีลเล่าคืนวัน บุญตวยตันเป๋นหมื่น อยู่ละลื่นด้วยอานิสงส์แลนา ยามนั้นเตวบุตรต๋นนั้นมาแล้วรอดสู่ข่วงแก้วจุฬามณี ก็อัญชุลีน้อมไหว้ครบควรไขว่สามหน แล้วถอนต๋นไปบ่ไก๋ไปนั่งอยู่ใต้เจดีย์ ถัดนั้นมาแถมเล่ายังมีเตวบุตรแถมต๋นนึ่งไส้ มีนางฟ้าได้ 20,000 เป๋นบริวาร ก็มาสู่สนามพระธาตุเปื้ออภิวาทปู๋จา ยามนั้นเตปะมาลัยเถรเจ้าคะนึงเล่าในใจ๋ ยินสงสัยบ่แล้วจึงถามต๋นเจ้าอินตา ว่าเตวบุตรต๋นมาก่อนหน้าแก่นางฟ้าสาวสลี วรรณะงามดีจื้นจ้อย จักแม่นพระยอดซ้อยจะลือ ขุนอินตาจึงตาวจนะต้านต่อว่า บ่แม่นหนอ พระจอมธรรมหากเป๋นเตวบุตรสามัญแต่ใจ้ จักมาไหว้พระจุฬามณี ความสังก๋ามีบังเกิดแก่ต๋นประเสริฐเตปมาลัย เจ้าจึงถามไปแถมเล่าว่า จาติเก่าปางหลัง พ่อนาบุญสั่งโสดได้มาโผดตวยตาน ยามนั้นขุนสวรรค์จึงตอบกล่าว ก็หื้อฮู้ข่าวขีญาว่า จาติเดิมมานั้นไส้ มันเกิดลุ่มใต้แห่งปัทวี ศรัทธามีบ่ขาด ได้หื้อข้าวบิณฑบาตเป๋นตานแก่เจ้าสินบานจอยโจทย์ บุญนั้นโผดตวยตาน จึงมาเกิดสวรรค์ฟากฟ้าโขกแหล่งลาตาวติงสา มีนางกัญญา 20,000 อยู่ละลื่นเป๋นบริวาร ดังอาจารย์กล่าวอุปมาไว้ว่า คนโลกใต้ญิงจายมีศรัทธาผายจมจื้น ได้ยกยื่นยอตาน ยังข้าวภิกขาอาหาร ข้าวน้ำวัตถุพร่ำปัจจัย แก่คนศีลใสจอยโจทย์ บุญนั้นบ่ขอต้อยตาม ได้จักนำมาเกิดในห้องประเสริฐเจียงคาน มีบริวาร 20,000 อยู่ละลื่นคืนวัน ในขณะนั้นเตวบุตรต๋นนั้นมารอดแล้วในข่วงแก้วจุฬามณี ก็อัญชุลีน้อมไหว้คบควรไขว่สามหน ก็เอาต๋นคดออกไปสู่นอกต๋ามเปิงก็มี ถัดนั้นมาแถมเล่ายังมีเตวบุตรแถมต๋นนึ่งไส้ มีนางฟ้าได้ 50,000 เป๋นบริวาร ก็เข้ามาสู่สนามพระธาตุเปื้ออภิวาทปู๋จา ยามนั้นเตปมาลัยจึงจ๋าไขถามข่าวกับต๋นเต้าอินตาว่า เตวบุตรต๋นมาก่อนหน้าแห่งนางฟ้ากัญญา แม่นละกาหนอ พระพุทธยอดซ้อยนามจื้อว่าอริยเมตไตร ขุนอินตาจึงว่า บ่ใจ้หนอ พระบุญมี ความสังก๋ามีบ่แล้ว พระต๋นแก้วมาลัยจึงถามไปแถมเล่าว่า ปางเก่าสังจาจึงได้มาเกิดในจั๊นฟ้าเลิศปานบน ยามนั้นขุนปนรูฟ้าจึงตากำไปว่า เมื่ออยู่ในโลกกว้างมีจื้ออ้างว่าสัทธาติจจารา เป๋นคณิษฐาน้องเนาแห่งต๋นเจ้าตุมคะคามณี อยู่เสวยบุรีในห้องในเขตต้องลังกา มีศรัทธาผ่องแผ้วในพระแก้วตังสาม ฮักษาศีลงามแปดห้ากั๋น มรณาจากเมืองคนจึงเอาต๋นมาเกิดในจั๊นฟ้าเลิศปานบนนี้แล ยามเมื่อเตวบุตรต๋นนั้นมารอดแล้วในข่วงแก้วอาราม ก็ยกมืองามน้อมไหว้คบควรไขว่สามหนแล้ว เอาต๋นคดออกไปสู่นอกต๋ามเปิงก็มีนั่นแล ตะโตปะรัง ถัดนั้นมาแถมเล่ายังมีเตวบุตรแถมต๋นมีนางกัญญาได้ 60,000 เป๋นบริวาร ก็เข้ามาสู่สนามพระธาตุ เปื้อยกมือไหว้ปู๋จา ส่วนมหาเถรเจ้าก็คะนึงเล่าในใจ๋ จึงจะใค่ถามข่าวว่า ดูราเต้าอินตา ว่าเตวบุตรต๋นมาก่อนหน้าแห่งนางฟ้าสาวสลี ลักษณะงามดีบ่เศร้าจักแม่นหนอเจ้าจะลือ ขุนอินตาจึงตอบถ้อยว่า บ่แม่นพระยอดสร้อยเจียงจี ความสังก๋ามีบ่แล้ว พระต๋นแก้วเตปมาลัยจึงถามไปแถมเล่าว่า ย้อนบุญเก่าสัญจา จึงได้มาบังเกิดในห้องฟ้าเลิศปานบนขุนบนกว้าง จึงกล่าวอ้างจะไขว่าอยู่ในโลกกว้างได้เป๋นเจ้าจ้างผาบุรี จื้อว่าตุมคะคามณี ยศใหญ่ผาบเสี้ยงไขว่เมืองลังกา มีศรัทธาเลิศแล้วในพระแก้วตังสาม มีเจตนางามบ่ขาดแป๋งอาวาสศาลา ตังมักกาตังไตตังเสี้ยงไขว่จุอัน อันกั๋นดับขันธ์ขาดก้อยจีวิตขาดดับต๋น บุญนั้นบันดลหื้อมาเกิดในจั๊นฟ้าเลิศตาวติงสา เต เตวบุตรต๋นนั้นมารอดแล้วก็ไหว้พระเกศแก้วจุฬามณี แล้วเอาต๋นคดออกไปสู่นอกต๋ามเปิงก็มีแล ตัสมิง ขเณ ในยามนั้นยังมีเตวบุตรแถมต๋น มีนางฟ้าเป๋นบริวารได้ 70,000 ต๋น ก็เอากั๋นมาสู่พระธาตุ และอภิวาทปู๋จา ยามนั้นมหาเตปะมาลัยจึงถามขุนอินตาว่า เตวบุตรต๋นมาก่อนหน้า แห่งนางฟ้าสาวสวรรค์รัศมีโสภณวิลาส จักแม่นพระบาทสัพพัญญูจะลือ ขุนอินตาจึงตานตอบว่า ยังบ่แม่นพระมุนี ความสังก๋ามีบ่แล้ว พระต๋นแก้วเตปะมาลัย จึงถามไปแถมเล่าว่า บุญเก่าสัญจาจึงได้มาบังเกิดในจั๊นฟ้าเลิศโขงสวรรค์ จุ่งใค่ปั๋นบอกกล่าวหื้อฮู้ข่าวเดิมมา ส่วนต๋นอินตาเจ้าฟ้าจึงตอบว่ากำไปว่า เมื่ออยู่ในเตต้องโขดเขตห้องปัทวี ศรัทธามีบ่เศร้า ได้บวชเป๋นเจ้าสามเณร กันดับตุ๊กข์เข็ญฮ้อนไหม้ ฮักษาศีลใหญ่หมดใส กันดับใจ๋มรณา ต๋ายละพรากจากเมืองคน จึงเอาต๋นมาเกิดในจั๊นฟ้าโลด เมืองฟ้าบนนี้แลเหอ ตะโตปะรัง ถัดนั้นมาแถมเล่า ยังมีเตวบุตรแถมต๋น มีนางฟ้าได้ 80,000 เป๋นบริวาร ก็มาสู่สนามพระธาตุเปื้ออภิวาทปู๋จา ยังมหาเถรเจ้าต๋นเต้าเตปะมาลัยยินสงสัยบ่แล้ว จึงถามต่อเจ้าอินตาว่า เตวบุตรต๋นมาก่อนหน้าแห่งนางฟ้าสาวสรีลักษณะงามดีบ่เศร้า แม่นหนอพระเจ้าจะลือ ขุนอินตาจึงกล่าวว่า บ่ใจ้หนอพระมุนี ความสังก๋ามีบ่แล้ว ต๋นแก้วมาลัย จึงถามไปว่า บุญสัญจาจามีแต่ขาดแก้วตวยตัน จึงได้ผันมาเกิดในห้องฟ้าเลิศปานบนนั้นจา ยามนั้นอินตาต๋นบุญกว้างจึงกล่าวอ้างกำไปว่า เมื่ออยู่ในโลกใต้ตุ๊กข์ยากไร้อนาถา มีศรัทธาองอาจ บ่ได้สัตย์ บ่ได้ใส่บาตรแต่ตาน เต้าใจ๋หวานตานกล่าวฮ้องเอิ้นกล่าวตักเตือนหื้อจาวเรือนจิ่มใก้ จุ่งแจ้งไขว่สัญญาว่า ภิกขุมากุมเข้าแล้วรอดแล้ว เจ้าตังหลาย จุ่งขวนขวายไหว้วาดมาใส่บาตรแต่ตาน เอาภิกขาเข้าน้ำวัตถุพร่ำปัจจัย ด้วยกำกล่าวจี่ไข หื้อแจ้งถี่สัญญา บุญนั้นนาก็บ่ากาฝากกั๋นต๋ายจากเมืองคน จึงเอาต๋นมาเกิดในจั๊นฟ้าเลิศปานบนนี้แลตานเหย ถัดนั้นยังมีเตวบุตรแถมต๋นนึ่งไส้ มีนางกัญญาได้ 10,000 เป๋นบริวาร ก็เข้ามาสู่พระธาตุเปื้ออภิวาทปู๋จา มหาเตปะมาลัยจึงจะไขถามเล่าว่า เตวบุตรต๋นมาก่อนนาจักแม่นหนอลา พระอริยเมตไตรจะลือ ขุนอินตาจึงตานต่อว่า หากบ่ใจ้หนอพระมุนี พระมาลัยสังกามีบ่แล้ว พระต๋นแก้วจึงจะกำถามเล่าว่า ย้อนบุญเก่าสัญจา จึงปามาเกิดในจั๊นฟ้าเลิศปานบน ยามนั้นขุนอินตาต๋นอยู่ฟ้าจึงตอบกำไป ว่ามันอยู่ในเตต้องโขดเขตห้องลังกา มีศรัทธาผ่องแผ้วในคุณแก้วตังสาม มีเจตนางามสะอาดไปสู่พระธาตุเจียงจี เอาดอกกณิกาน้อมไหว้ อธิษฐานไขว่ดวงใน เอาหัวใจ๋ตั้งไหว้ตานแต้นไต้ปู๋จา เอาเกศาเกศเกล้าแตนดอกเหล้า เอาบุญสองต๋าหนุนวะแว่นตั้งแต้นโคมไฟ ด้วยใจ๋สะอาดบูจาพระธาตุเจียงจิน กันดับอินทรีย์ม่านม้วยจากโลกกว้างมวลคน จึงเอาต๋นมาเกิดในจั๊นฟ้าโลดเลิศปานบนนี้แล ถัดนั้นมาแถมเล่า ยังมีเตวบุตรแถมต๋นเล่าไส้ มีนางฟ้าได้ 100,000 เป๋นบริวาร ก็มาสู่สนามพระธาตุเปื้ออภิวาทปู๋จา พระมหาเถรเจ้าหันเล่า จึงสงสัยจึงจะไขถามข่าวต๋นเต้าอินตาว่า เตวบุตรต๋นมาก่อนหน้า แห่งนางฟ้าสาวสวรรค์ รัศมีโสภณผ่องแผ้วลอยแม่น ต๋นแก้วอริยเมตไตร ยามนั้นอินตาเจ้าฟ้าจึงไหว้พระมาลัยเป๋นเจ้าว่า ต๋นนี้ก็ยังบ่แม่นหน่อเนาโปธา ในอตีตาล่วงแล้วแต่เมินนานเมื่อก่อน มันอยู่บ่อนเมืองคนตุ๊กข์ทารุณกั๋นอยาก บ่เว้นจากศีลธรรม ใจ๋บ่ดำหืนหาญเว้นจากบาปจุอันอัน ยังมีในกาละนึ่ง ก็ไปสู่ท่าราบเป๋นตี้อาบดอนทราย ก็หันทรายไหวขาวผ่องต้องส่องเอาใจ๋ มีวรรณะไหวละวาดเป๋นดังจาดเงินคา มันเอามากองก่อแป๋งเป๋นจ๋อเจดีย์ ศรัทธามีผ่องแผ้วนบน้อมไหว้แล้วเอาปู๋จา กั๋นดับขันธาขาดก้อย จีวิตขาดเสียต๋น บุญนั้นบันดลหื้อได้มาเกิด ห้องฟ้าเลิศตาวติงสาก็มีแลนา ยามเมื่อเตวบุตรต๋นนั้นมารอดแล้วในขวงแก้วจุฬามณี ก็อัญชุลีน้อมไหว้ครบควรไขว่สามหน ก็เอาต๋นขดออกไปสู่นอกต๋ามเปิงแห่งต๋นก็มีวันนั้นแลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จากห้องเหตุปฐมมาลัยกัณฑ์เก้า ก็บังคมสมเร็จเสด็จเต้านี้ก่อนแล